నమస్తే, నా పేరు డాక్టర్ ఉడుగుల సమైక్య హరీష్. RTV ఆంధ్ర తెలంగాణ వార్తా విశేషం. నర్సింగ్ గారు వచ్చినారు. అది కూడా ఏం సమస్య ఫోటోగ్రాఫర్ అయిపోయి కన్నంతలా ఒక సామాజిక కార్యకర్త ప్రజల సమస్యలని జయంగా తీసుకుని దశాబ్దాలుగా ఆ రంగంలో పనిచేస్తున్నటువంటి రమాప్రభ ఒక మహిళగా ప్రజా ఉద్యమ నాయకురాలుగా మీ ఉత్తరాంధ్ర ప్రజల ఆకాంక్షలకు అనుగుణంగా PDF రమాప్రభని ఆ రకంగా గుర్తించింది, శాసన మండలి అభ్యర్థత్వానికి నిలబెట్టిందని చెప్పి మీ అందరికీ తెలియజేస్తా ఉన్నా. అరే శాసన మండలిలో శాసనసభలో ఏం జరుగుతుందంటే చర్చ కాదు, రచ్చ సభల వేదికలుగా మార్చేసే ఈ పాలక పార్టీలు, బూతుల సభగా మార్చేసే ఈ పాలక పార్టీలు. అలాంటి సమయంలో కూడా ఏ చిన్న సమయం వచ్చినా ప్రజల యొక్క సమస్యలు చర్చించేదానికి ఆ రకంగా PDF గ్రాడ్యుయేట్ ఓటర్లే కానివ్వండి, టీచర్ ఓటర్లే కానివ్వండి, అంతటి చైతన్యాన్ని ప్రదర్శించారు. మాకెవరికి కూడా ఈ పార్లమెంటరీ భ్రమలు లేవు. మనం నిలబెట్టినటువంటి గెలిపించినటువంటి వీళ్ళెవ్వరూ కూడా శాసన మండలి సభ్యత్వం మాకు కావాలని చెప్పి ఆరాటపడినటువంటి వాళ్ళు కాదని చెప్పి తెలియజేస్తా ఉన్నాం. వీళ్ళెవరూ కూడా వ్యక్తిగత ప్రయోజనాల కోసమే మనం ఎంపిక చేసి శాసన మండలికి పంపించలేదని కూడా తెలియజేస్తున్నాం. ఈ పదవి ఉంటే ఏమి ఊడితే ఏమి జనదేవ్. అర్థమైందా? జగన్మోహన్ రెడ్డి ప్రవేశపెట్టినటువంటి బిల్లులని PDF వ్యతిరేకిస్తున్నదని చెప్పి ఈ శాసన మండలే దండగన్నాడు. మిత్రులారా, మార్చి 13న జరుగుతున్న ఉత్తరాంధ్ర పట్టభద్రుల ఎన్నికకు ఉద్యోగ, ఉపాధ్యాయ, కార్మిక సంఘాల్లాంటి 250కు పైగా ప్రజా సంఘాలు బలపరిచిన PDF అభ్యర్థిగా పోటీ చేస్తున్న డాక్టర్ కోరెడ్ల రమాప్రభ గారిని మొదటి ప్రాధాన్యత ఓటు వేసి గెలిపించ ప్రార్థన. PDF గెలుపు, ఉత్తరాంధ్ర ఉద్యమాల గెలుపు. ఇది సమాజ స్థాపన కోసం RTV న్యూస్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.